여러분, 세탁기를 어떻게 사용하고 계시죠? 보통 대부분의 드럼 세탁기 같은 경우에 허리를 숙여야 되는 약간의 불편함들이 있는데 이번 현장에서는 그런 불편함들을 해소시켜 드리고자 이렇게 저희가 세탁기 장을 구성해드렸고, 저 같은 남자도 허리를 굽히지 않고 선반 위에 세탁 바구니를 올려놓고 편하게 세탁물을 넣었다 뺐다 할 수 있는 공간을 만들어드렸습니다. 이와 더불어 위아래 수납도 충분하게 챙겨드렸습니다. 그리고 세탁기장 우측에 남는 짜투리 공간마저 충분히 활용할 수 있도록 분리수거함을 만들어드렸습니다.